냉장고에 이것 있으면 지금 당장 꺼내세요. 냉장고에만 넣어두면 음식이 다 안전할 거라고 생각하시죠? 근데 이 세 가지 음식 냉장 보관하면 몸에 독이 될 수 있습니다. 빠르게 알아볼까요? 2번 클릭하시면 건강 정보가 쏙쏙. 첫째, 감자. 냉장고에 넣으면 전분이 당으로 바뀌고 120도 이상에서 튀기면 아크릴아마이드라는 발암 물질이 생길 수 있어요. 냉장 보관한 감자는 삶거나 찐 감자로 드시고 서늘하고 어두운 곳에 보관하세요. 둘째, 토마토. 냉장고에 오래 두면 과육이 물러지고 맛과 향은 물론 토마토의 핵심 성분인 라이코펜까지 줄어들 수 있습니다. 햇빛 피한 상온 보관 후 먹기 직전에만 짧게 냉장하세요. 셋째, 꿀. 냉장고에 넣으면 굳어버리면서 결정화돼 맛도 풍미도 망가집니다. 뚜껑 잘 닫아 서늘한 곳에 보관하세요. 냉장고가 만능은 아니라는 사실 꼭 기억하세요.